హాయ్. ఐఎమ్ డాక్టర్ కిరణ్ కుమార్. కేర్ హాస్పిటల్ బంజారా హిల్స్‌లో సీనియర్ ఇంటర్వెన్షన్ కార్డియాలజిస్ట్‌గా పనిచేస్తున్నాను. సో, బేసిక్‌గా మర్మర్ అంటే సిస్టోలిక్ మర్మర్స్ అంటే మర్మర్స్ 2 రకాలు ఉంటాయి. డయాస్టోలిక్ మర్మర్స్, సిస్టోలిక్ మర్మర్స్ అని ఉంటాయి. సిస్టోలి అంటే బేసిక్‌గా హార్ట్ పంపింగ్ ప్యాటర్న్‌ని సిస్టోలి అంటాం. కార్డియాక్ సైకిల్ తీసుకుంటే సిస్టోలి అనేది పంపింగ్. డయాస్టోలి అనేది పంపింగ్ చేసే ముందు బ్లడ్ కలెక్ట్ చేసుకునే విధానాన్ని డయాస్టోలి అంటాం. సో, సిస్టోలీలో మనకు తెలిసిన సైన్స్ ఏంటంటే ఏదైనా వస్తువు కదలిక ఉందంటే అది మన మానవ చెవికి వినపడినా వినకపోయినా సరే ఇట్ ప్రొడ్యూస్ అ సౌండ్ని ఒక ధ్వనిని క్రియేట్ చేస్తుంది అనమాట. అది కొన్నిసార్లు మనకు మన రేంజ్లో ఉందంటే మనకి మానవునికి చెవికి వినపడుతుంది. కానీ ఇప్పుడు ఇక్కడ ఏముంటుందంటే ఈ బ్లడ్ పంప్ చేసినప్పుడు ఈ బ్లడ్ ఏదైతే రక్తము ఏదైతే మన గుండెలోంచి బయటికి రావడం కానీ ఆ ప్రక్రియలో పంప్ చేసినప్పుడు చాలా అంటే అక్కడ ఉన్న స్ట్రక్చర్స్ కొన్ని కదులుతూ ఉంటాయి అనమాట. ఆ ఫైన్ వైబ్రేషన్స్ మనము స్టెథోస్కోప్ పెట్టి చెస్ట్ మీద పెట్టి విన్నప్పుడు కొన్ని మర్మర్స్ వింటాం. అంటే ఆ ఫ్లో వల్ల వచ్చే వైబ్రేషన్స్ వల్ల కదలికల వల్ల ఫాస్ట్ కదిలినప్పుడు వచ్చే సౌండ్స్‌ని మనం మర్మర్స్ అంటాం అనమాట. ఈ మర్మర్స్ సిస్టోలిక్ మర్మర్స్ అంటే పంపింగ్ చేసేటప్పుడు వచ్చినవి. సో, ఇవి వాల్స్ కొన్ని అంటే ఫ్లో అక్రాస్ ద వాల్ కవాటాలు ఏవైతే ఉంటాయో గదికి గదికి ఉంటే గుండె గదులుగా ఉంటుంది. ఒక గది నుంచి ఇంకో గదికి వెళ్ళినప్పుడు లెఫ్ట్ వెంట్రికల్ నుంచి అయోడాకి వెళ్ళినప్పుడు లేదా ఏటీఎం నుంచి లెఫ్ట్ వెంట్రికల్‌కి వచ్చినప్పుడు మెట్రోలో ఈ కదలికల వల్ల ఏమవుతుందంటే కొన్ని సౌండ్స్ ప్రొడ్యూస్ అవుతాయి. కవాటాలు కదలిక దానివల్ల బ్లడ్ పంపింగ్ అప్పుడు ఈ కవాటాలు కదలడం వల్ల కొన్ని సౌండ్స్ వస్తుంటాయి. వాటిని మర్మర్స్ అంటాం. వీటిని మనం స్టెథోస్కోప్ చెస్ట్ మీద పెట్టి పర్టిక్యులర్ విండోస్‌లో వింటే మనకు దేనివల్ల వచ్చిందని మనం గుర్తించవచ్చు దాన్ని. రెండవది ఇది కొన్నిసార్లు ఫిజియోలాజికల్ నుంచి కొన్నిసార్లు పెథలాజికల్ కూడా ఉంటది. కొన్నిసార్లు ఏమవుతుందంటే ఫ్లో ఎక్కువ మనం పరిగెట్టుకుంటూ వచ్చాము. లేదా కొన్నిసార్లు ఫ్లో అక్రాస్ ద కవాటం నుంచి ఎక్కువ రక్తం వెళ్ళినప్పుడు ఏమవుతుందంటే ఫ్లో మర్మర్స్ రావచ్చు. అది ఎంటైర్లీ ఫిజియోలాజికల్. అది దానివల్ల ఏం కాదు కానీ. బట్ పెథలాజికల్ మర్మర్స్ ఉంటాయి. దాని ఇంటెన్సిటీ తర్వాత రిలేటెడ్ టు కార్డియాక్ సైకిల్ ఏ టైంలో వస్తుంది, దానితో పాటు సిమ్టమ్స్ ఏమున్నాయి అవి చాలా ఇంపార్టెంట్. దానికోసం మనం నిర్ధారణ చేసుకోవడానికి ఈకో చేసుకోవాల్సి ఉంటుంది. ఏమన్నా మర్మర్ ఉన్నప్పుడు ఈకో చేసి మనకు సిస్టోలిక్ మర్మర్‌లో ఏదైనా ఫ్లో ఎలా ఉంది లేదా ఈ కవటాలు ఏ విధంగా పనిచేస్తున్నాయి, వాల్స్ అంటాం. యాటిక్ వాల్ కానీ లేకపోతే మైట్రల్ వాల్ కానీ ఎలా పనిచేస్తున్నాయని మనం తెలుసుకోవచ్చు. సో, ఆ విధంగా మర్మర్స్ ఉన్నప్పుడు బేసిక్‌గా ఈకో అనేది పరికరం మనం గుండె లోపలికి చూస్తాం కాబట్టి ఫ్లో ప్యాటర్న్స్, వెలాసిటీస్ ఎలా ఉన్నాయి, ఈ కవటాల కదలిక ఎలా ఉంది తెలుసుకోవచ్చు.